Hebrews chapter 3. Ἅθιν, ἀδελφοί ἅγιοι, κλήσεως ἐπουρανίου μέτοχοι, καταναήσατε τὸν ἀπόστολον καὶ ἀρχιερέα τῆς ὁμολογίας ἡμῶν Ἰησοῦν. Πιστὸν ἄντα τῷ ποιήσαντι αὐτόν, ὡς καὶ Μωυσῆς ἐν ὅλῳ τῷ οἴκῳ αὐτοῦ. Πλείονας γὰρ οὗτος τάξης παρὰ Μωυσῆν ἠξίωται, καθ᾽ ὅσων πλείονα τιμὴν ἔχει τοῦ οἴκου ὁ κατασκευάσας αὐτόν. Πᾶς γὰρ οἶκος κατασκευάζεται ὑπό τινας, ὁ δὲ πάντα κατασκευάσας Θεός. Καὶ Μωυσῆς μὲν πιστὸς ἐν ὅλῳ τῷ οἴκῳ αὐτοῦ ὡς θεράπων εἰς μαρτύριον τῶν λαληθισαμένων, Χριστὸς δὲ ὡς υἱὸς ἐπὶ τὸν οἶκον αὐτοῦ, οὗ οἶκός ἐσμεν ἡμεῖς, ἐὰν τὴν παρρησίαν καὶ τὸ κάλυμμα τῆς ἐλπίδος μέχρι τέλους βεβαίων κατάσχωμεν. Διὰ καθὼς λέγει τῷ Πνεύματι Ἁγίῳ, Σήμερον ἐὰν τῆς φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν, ὡς ἐν τῷ παραπικρασμῷ κατὰ τὴν ἡμέραν τοῦ περασμοῦ ἐν τῇ ἐρήμῳ, οὗ ἐπέρασαν οἱ πατέρες ὑμῶν ἐν δοκιμασίᾳ, καὶ εἶδαν τὰ ἔργα μου 40 ἔτη. Διὰ προσώχθισα τῇ γενεᾷ ταύτῃ, καὶ εἶπον, ἀεὶ πλάνονται τῇ καρδίᾳ, αὐτοὶ δὲ οὐκ ἔγνωσαν τὰς ὁδούς μου. Ὡς ὤμασα ἐν τῇ ὀργῇ μου, ᾗ ἐσελύσανται εἰς τὴν κατάπαυσιν μου. Βλέπετε, ἀδελφοί, μήποτε ἔστα ἐν τινὶ ὑμῶν καρδία πονηρὰ ἀπιστίας, ἐν τῷ ἀπαστῆναι ἀπὸ Θεοῦ ζῶντος. Ἀλλὰ παρακαλεῖτε ἑαυτοὺς καθ᾽ ἕκαστην ἡμέραν, ἄκρις οὗ τὰς ἡμέραν καλεῖται, ἵνα μὴ σκληρυνθῇ τίς ἐξ ὑμῶν ἀπὸ τε τῆς ἁμαρτίας. Μέτοχοι γὰρ τοῦ Χριστοῦ γίγανομεν, ἐὰν περὶ τὴν ἀρχὴν τῆς ὑποστάσεως μέχρι τέλους βεβαίων κατάσχωμεν. Ἐν τῷ λέγουσι, Σήμερον ἐὰν τῆς φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν, ὡς ἐν τῷ παραπικρασμῷ. Τίνες γὰρ ἀκούσαντες παρεπίκραναν, ἀλλ᾽ οὐ πάντες οἱ ἐξελθάντες ἐξ Αἰγύπτου διὰ Μωυσέως; Τίσιν δὲ προσώχθησεν 40 ἔτη; Οὐκὶ τοῖς ἁμαρτήσασιν, ὧν τὰ κῶλα ἔπεσεν ἐν τῇ ἐρήμῳ; Τίσιν δὲ ὤμασεν μὴ εἰσελύσουσαι εἰς τὴν κατάπαυσιν αὐτοῦ, ἦ μὴ τοῖς ἀπειθήσασιν; Καὶ βλέπομεν ὅτι οὐκ ἐδυνήθησαν εἰσελθεῖν δι᾽ ἀπιστίαν.